హాయ్ గైస్, మేము షాలట్ బిర్యానీకి వెళ్తున్నాం. ఇక్కడి నుంచి 30 కిలోమీటర్స్. ఇది ఈ మధ్య బాగా ఇన్స్టాగ్రామ్లో వస్తుంది కదా, అందుకని ఒకసారి ట్రై చేద్దామని వెళ్తున్నాం. ఇది స్టార్ట్ అయ్యాం, వైట్ ఫీల్డ్ స్టార్ట్ అయ్యాం. గైస్ చూడండి, నైట్ 10:50 అయింది, అయినా కూడా ట్రాఫిక్ బెంగళూరులో ఇలాగే ఉంటుంది. సిగ్నల్ ఇచ్చాడు కదా, మార్కెట్లో వచ్చి చాలా ట్రాఫిక్ హెవీగా ఉంది. వీకెండ్ అని కూడా ఈరోజు బేసిక్గా ట్రాఫిక్ ఉండదు అనుకున్నాను, కానీ చాలా ట్రాఫిక్ ఉంది. మా తల్లి పైన మెట్రో వర్క్స్ జరుగుతుంది, వెళ్ళే వాళ్ళు అది జాగ్రత్తగా వెళ్ళాలి చూసుకొని. ఎగ్జాక్ట్ సిగ్నల్ పైన హెచ్ఎల్ రోడ్ చెట్లు చాలా బాగుంటాయి. ఇంకా దగ్గర కేఆర్ మార్కెట్ వరకు వెళ్ళాలి. చాలా దూరం. మా బ్రదర్ చాలా ఫాస్ట్ వెళ్ళిపోతున్నారు, వీడియో ఎలా వస్తుందో చూడాలి. చాలా స్లోగా వెళ్తున్నాం. నేనా ఫాస్ట్ గా వెళ్ళొద్దు, స్లోగా వెళ్తున్నా. 20లో 30లో వెళ్ళు. స్టైల్ షాలట్ బిర్యానీ, ఈ కబాబ్ ఎక్స్ట్రాగా తీసుకున్నాం. ఇది 150 రూపీస్ బిర్యానీ, కబాబ్ 80 రూపీస్, 4 పీస్ ఇచ్చారు. ఇది మా బ్రదర్ ఉన్న ప్లేట్లో 2 పీస్, ఇక్కడ 2 పీస్ వేసుకున్నాం. బిర్యానీ మాత్రం 150. చూడడానికి అయితే చాలా బాగుంది, టేస్ట్ చూసి చెప్తా.